수면의 적 코골이의 가장 큰 원인. 명실공히 수면의 적으로 이름과는 달리 코에서 나는 소리보다는 목젖을 포함한 목주위가 떨리면서 나는 소리다. 비만인 성인 남자 아래턱이 작고 뒤로 처지거나 목이 짧고 굵은 경우에 자면서 코를 고는 것을 흔히 보는데 이는 앞서 말한 목젖 주위가 좁기 때문이다. 좁은 틈을 공기가 이동하면서 생기는 마찰로 인해 자연스럽게 소리가 발생되는 것이다. 방귀가 소리가 나는 이유와도 비슷하다. 음성은 입으로 하면 후두개 전동음, 코로 하면 연구개인두 전동음, 가장 큰 원인은 비만이다. 하지만 마른 사람도 복합적인 이유로 일어나는 경우가 있기 때문에 비만 외의 개개인의 코골이의 원인에 대한 정확한 진단은 쉽지 않다. 최근 연구 결과에 따르면 코골이의 원인은 구조적인 원인보다는 기도 주변 근육에 의해서 그런 경우가 많다고 한다. 주변 근육이 약해서 기도를 받쳐주지 못해서 코골이를 유발한다는 것. 평소에 이 근육이 굉장히 단련된 오보에 연주자들을 조사한 결과 코골이가 거의 없었다고 한다. 참고로 애완동물을 키워본 사람은 알겠지만 동물들도 수면 중 코를 골 때가 있다. 단지 사람만의 문제는 아니다. 햄스터도 코를 골며 아래 동영상을 보면 개에서 코골이가 있는 원인에 해당하는 연국의 노장에 대해 잘 나와 있다. 동물에서도 연국의 단축술을 통한 수술적인 코골이 수술이 있다. 20대 중반부터 성장 호르몬 분비가 급격히 줄면서 살이 찌기 쉽기 때문에 코골이를 하는 비율이 증가한다. 여성보다 남성이 코골이를 하는 비율이 높다. 코골이를 심하게 할수록 기대 수명이 낮아지기 때문에 결코 쉽게 볼 수 없는 질환이다. 코골이의 문제점은 보통 코 좀 곤다 하는 사람들이 코만 고는 경우도 있지만 수면무호흡증을 동반하는 경우가 있는데 코골이라는 현상 자체도 원활하지 않은 공기 흐름에 의해 문제를 일으키긴 하지만 그와 동반되어서 나타나는 수면무호흡증은 좀 더 심각한 문제를 일으킨다. 일반적으로 코골이는 저호흡의 일종이라 산소가 덜 들어가긴 해도 아주 안 들어가지는 않기 때문이다. 하지만 수면무호흡증을 일으키면 잠자다 말고 누가 목을 조른 것도 아닌데 컥컥대면서 겨우 숨을 쉬거나 숨을 쉬지 않는 모습을 보이며 이게 짧게는 몇 초부터 몇십 초 심할 경우 1분 이상 호흡 정지가 이어진다. 이 때문에 저산소증이 발생하고 결과적으로는 체내의 이산화탄소가 축적되어 두통, 만성피로, 발기부전 등의 증상이 발생할 수 있으며 각종 심혈관계 질환 및 폐 질환의 원인이 된다. 산소가 부족하다 보니 심장이 더 빨리 뛰면서 체내에 산소를 공급해야 하고 그로 인해 수면 중에도 심장이 편하게 쉬지 못하기 때문에 중장기적으로 심혈관계통으로 상당히 부정적인 영향을 미친다. 게다가 환자 본인도 수면 무호흡 때문에 잠에서 깨기도 하는데 똑같은 시간을 자더라도 수면 효율이 훨씬 떨어지게 된다. 또한 코골이는 뇌졸중 발병 확률을 2배 이상 높인다고 한다. 정말 본격적으로 치료를 해야 할 질병을 제외하고 일상생활에 영향을 미치는 가장 큰 문제는 역시 두통 및 주간 피로감, 업무 효율이나 학습 효율 등이 떨어지게 된다.